啊，也说呢，国家碰着有了呀，种山下呢，得到国家叫啊，那龙头湖北啊，大家啊，成功做了他的事，啊，然后有木生啊，能够做了呀，生产中国热的话的，啊，也说呢，啊，也说，啊，格鲁梅好哩家，格鲁梅哩啊，生么的吃啊，我风他，哦，啊，热好的多着呢呐。nhớ tỏ sẽ nhảy nồng bền đó nhớ sẽ nhảy nồng bền nhá tí là cứ giờ mong thọ thiệt nó xia nhá nên ta tỏm ba giờ sành sành con ruột này nên giờ sành nhớ đâu có thể sành được nó là giờ sành nhớ đâu có thể bé sành nhớ đâu thì đến lo sành phai nó bị bệnh thì cậu chưa phai nữa bác sĩ tôi sẽ bé giờ lấy chị lúc chế bé chờ bệnh thì cậu chưa cho tỏ nhá nhưng mà nhớ đâu thì là hua phản cậu vậy giờ ta chỉ là bảo bì bây giờ giờ này nay tua nay giờ thành con rốt là bé chơi lên bé năng cầu lăng năng cầu lăng nhở cái giờ tôi thi lý giờ bây giờ tôi năm mới xa năm mới xa giờ có xe có xe mẹ lý giờ im mẹ chỉ cho xe xe giờ rút rút cho xe này cầu trao giờ giờ này thọ nuôi là thiết bắt đầu mất lần đầu là giờ bắt đầu mất lần thiết chị tao mua chỉnh sốt đó chị tao mua thế nhở giờ chị tao mua nó tiết lâu xả thọ các tờ Facebook là giờ tôi lấy sốt tông rồi nó có bao cả lấy cơ mà giờ này khi các tôi lấy sốt tông thế nhở tôi lấy sốt tông giờ chưa xa chi ý cho gì sự nó tôi Facebook giờ mà lì thọ mà lì thọ nhở có lúc sốt tông bao nhiêu tiền được có sẵn có khi tôi nạp profile thay cái đó họ có bao cả chị nhớ nó chị nhớ nó mà chị nhớ nó chưa cha nhở có chân đâu nè và tiếp theo sẽ là sản niệm con chúa nó dự trù một khỏi dân lý một khỏi tàu sinh nữa lắm bất chờ bất chờ tiếp theo là nông ý tư dự trù nè nhớ chung hả nó tiếp theo là sản phát công minh chí có dự sản mô đất chứ cú dự sản mô lò mê hù lý chào cú lúc mê hù bàn giải lò mua chơi xong là cú mua cả chơi xong là có xe lý chào xia ít mẹ cho cháu có cho cả đấy nhá cú nhặt qua cầu tiền cầu tiền e mà sao cầu tiền mà sao vậy có lúc rồi nhất là có từ họ tôi ba sành đến con chó nào cú lúc rồi nhớ tỷ bên ngoài bên ngoài đó thì tao thì giờ chọn xài họ nó dễ dàng do mà giờ lý có giờ từ rau lên thi đã chơi cú do từ xài từ xài chơi để rau cọc lâu do mà nên giờ ba mươi sinh nhớ đâu hết đấy ba mươi sinh nhớ tỷ đó là sản phẩm nào đó là sản phẩm do mà chế biến dùng không thế đi do mà giờ lý thì dùng xiên tàu nè xiên tàu nữa là tàu chiến này dọn thành con rốt số lượng số tàu để chở tuần là chập bón rồi đi giờ này chúng tôi là biết tới chuyện gì này đi không sao không ý khó thế cho tôi lấy sản thế tôi Facebook chỉ tao thế giờ lên tới lâu giờ sản thọ các tôi lấy sản tông trả không mua ý cho tới lâu là sản đó các thả thế các tôi lấy sản tông giờ đi chả cú tôi lấy sản tông giờ 93213005 lùm mông nè cú tu em bơ và em đó đồng bơ hai hai lùm mông chip ốp lâu lâu Facebook này giờ sao lấy Facebook đó B A R N J A I L O R. Có lúc sao tông bao nhiêu đó con? Ồ chị nhớ. Chị nhớ là? Yêu mà. Giờ chị nhớ giờ chị trả. Giờ thì có lúc sao tông nhiêu đó con? Giờ tiên lâu sao thọ cái tổ nắp profile Facebook đó cho họ nó kia là thiết cho lấy con nữa. Chị nhớ nhỉ? Chị nhớ. Chị nhớ chưa chưa nè? Có chọn đâu nè? Nhớ chung hả nó? Nhớ chung có mê hồ lý chá? Có mê hồ mò sinh đất chá? Sinh thơ mô chơi chung lạ? Mô cầu xa chung có xe lý chá? Ý mẹ chí châu gì ạ? Có bật chọn cần ta? Ủa cầu cơ cầu mô đất chí lý cầu ta là? Cầu mô xa nhớ lúc rồi hả tư? Sì phân xài tùa Sì phân xài tùa dạ? Ta tỏm bà yếu mô sinh thành con chúa dạ? Chí tương thành con chúa dạ? Nên tuần nào nó này bị chơi lại bị tuần nó này
ตัวตันตัวน้องเลยตัวจิตาจิตาตาอีจอจิของตัวไปตัวยอเก่าตันลิงเสื้ออ๋อไปยาอย่าลืมเด้อที่เราสาธอก็ตัวเฟซบุ๊กที่ตัวเลสต้องโดนก็ประกาศไลก์ก็ตัวเฟซบุ๊กยอมอเลฟก็ตัวเมสต้องยอจัวเจ้าอีเจ้าไปจัวส่วนอย่าลืมก็จิงก็สต้องตัวลองกันเถอะได้งานที่เราสาก็เคลียร์ก็ตัวนับโปรไฟล์ดาวน์เอาไปไลก์ใช้เด้อที่เราอยากตอนไม่แม่นะจะพ้องจะเยอะกูเชก็ตุนแสงก้อนจวนนะตุนยาตุนเจ้าที่ดีย้อนหลังได้กูจะก่อนในเช้าในตุนนับโปรไฟล์เฟซบุ๊กตอนนี้ที่ย้อนหลังได้เช่นเดียวกันนี่เราไทยก็เจเจเช่我唱到哪？啊，我唱。把这些写的有没有写的到这里录些啥的呢？啊，到个音乐个还有。我唱啊。你唱啊，喏，三楼三盘呐，你们记不到。来个。啊，这个小路个么一面哩哒？个小一面照着起啊。哦，原来把个正写出个的呀。啊，个路没好哩哒？กูรู้ไหมฮู้ไม่ชื่อเสียงยาอ๋อไม่ชื่อเสียงยาจ้ะไม่ชื่อเชียวล่ะแต่ชินอกูมั่งก็เจ้าเชียวอ๋อก็ตาตาเลยละชิตาชิตาตาก็ตาตาก็เจ้าลิจ้ะกูก็มอเจ้ามอเจ้าอย่างแต่ลูกเงียนมอสอสิบุญเฮียงอย่าลืมเนื้อเทศจีเลยเนี่ยหันยอดออกเถอะยอดลูกจ้าลิจ้ะอ๋อเป็นยอดลูกจ้าสิบุญใจอ๋อสิบุญใจจ้ะชิชินอเสาะอ๋อลิจ้ะประตูมอตัวลูกเลยอย่าประตูมอลุนดอกเนี้ยชิตามัวชิตามัวยังมัวแต่ชิชิตามัวตัวจะร้องยังชิตามัวนั่นตีเนาะอย่าลืมที่เราสาธอตัวเล็กสต้องเทียบถึงเฟซบุ๊กเราหนอกประกาศไลค์กูดูเฟซบุ๊กย่อไม่ชื่อย่างอ๋อ spell m a i c h u e y a n g กูดูเบอร์สต้องย่อศูนย์อ๋อศูนย์ชิปลาวจะไปหีอย่าชี้อ๋ออย่าลืมก็อย่าตัวจะได้ร้องเทียบลีจ้ะกูอยากดูจีเดียวกับชีอ่ะยังเลยว่าที่จะเชื่อเดียในจักรชีตัวน่ะอยู่ชุ่มยังน่ะล่ะว่าจะน่าว่าว่าจะย้อนชงน่ะย้อนชงอ่ะที่เราสารเราสัมผัสก็มีจีเทียย่ะป้อนในย้อนแสงก้อนรั้วตัวน่ะจะจ้องจะตั้งเสียที่เราอยู่เราสัมผัสอีตัวจู่ๆเชื่อในห้องเกชีตัวลิจาร์ตัวลิจาร์เดียย่ะกลุ่มเบลลิจาร์กูรู้ไหมฮู้ดาวสิงเล่าอ่ะดาวสิงเล่าอย่างมั่วเชี่ยช่องมั่วก็เชี่ยช่องอ่ะก็เชี่ยอีเมลจ้ะชี่ยไปตัวแต่ละเนี่ยเนี่ยตัวเป็นจนเล่นแค่เป็นตัวหน่อยอ่ะประมาณเก่าจีเก่าตัวเล่นแต่สุดบ่วิทยาเป็นตัวเล็บย้อนเหนือเบียงอ่ะโอ้เป็นตัวย้อนเหนือเบียงอ่ะยังไงเนี่ยยังบ้าชีตัวดาวเป็นที่เก่าจวนอ่ะย่ะย่อมาก็ย้อหุ่นตรงนั่นเท่าไรย้อเด็กตัวย้อตรงนั่นเท่าเอาหน่อยย้อย้อลูกจอเขาเลยจ้ะย้อลูกจอสี่พันไซอ่ะสี่พันไซเด็กเสียย้อที่เราสาธอก็ตัวเล็กสต้องเทียตัวเฟซบุ๊กก็ประกาศให้เราเนาะไล่มากูดูเฟซบุ๊กย้อดวงใจล่อเนาะสต้องเนี้ยเล็กสต้องเนี้ย9558386ก็ให้ลุงมองเทียปอไล่ลุงมองไอ้จีจ๋อไล่จีจ๋อไล่ไปยังยังเล่นใจถึงตอนเดี๋ยวนี้ก็ตอนที่ให้ลุงรอตอนสิจ๋อก็กันตอนรู้จักกันตอนเขาเลยจ้ะก็กันตอนรู้จักกันตอนมอสอฟสวรรค์เนาะโอ้ไปยังยังเชื่อตอนน่ะที่ตอนจีเนี่ยว่าที่จะเชื่อที่เนี่ยจะเก็บมาสวดที่จะเก็บสารเนี่ยอยู่ตอนจารีรู้เชื่อสารนั่นแหละว่าจ๋อว่าจ๋อตอนน่ะเนื้อจงน้องสาวเนื้อจงที่เราอยู่รอสัมภาษณ์ในมินจีเนี่ยไลค์เหรอกลุ่มเบลล์เลยจ้ากลุ่มเบลล์ปันนีสังมงยาวสังมงบ้าสังมงบ้าเหรอก็ไม่ใช่เชียงเลยไม่ก็จีเชียงอ่ะไม่ใช่กันตาใช่กันตาก็ก็ไม่ได้จีเลยก็ตาละก็ไม่จีก็ไม่จีอย่างก็ยัดเราลุจีก็ไม่สอบพลสวรรค์
À, cái nhà tôi trì đại giáo thế nhỉ? Cú nhà tôi trì đại giáo cầu trâu. Cầu trâu dạ? Ừ. À, và thế chứ xe thì do tàu trở lúc xe xa nữa nữa à, thôi còn bé nên cho nên cho tôi bắt sang ra của theo. Cái lâu xa nữa là gì thế? Bắt tàu mua lần đầu là bắt tàu mua tàu luôn. Chị tàu. Chị tàu là? Ừ. Chị tàu thì lâu xa thỏa lên xa tông là giờ Facebook cho họ nộp like. Like hả? À, có hai cái từ Facebook sao? Facebook nhỏ à. Phát sáng Anh Kỳ tụi phi chế bà ní vã. Ờ, lên xa tàu này? À, xùn ơ xùn. Chua ít. Hai lúc lâu tàu. À, ta hai lúc lâu là. À, xùn xong xùn, cao chiến hai nâng hô hô cao hục. Ủa chọn tàu nè? À, ủa chọn. Nhớ xong hả tàu mùa à? Ờ, nhớ xong hả. Ờ, có lúc bê hô lý cha? Có lúc bê hô, dù mi yong có mong xỉnh lơ. Mất chơi xong lỡ? À, cũng mất nó nhau có xa xong hả. Có xe lý cha, y mẹ lý cha? Có xe y mẹ, chỉ ở xa. À, có bao giờ gần đó nhá? Ờ, có chơi gần đó. Cả nhớ là lúc chơi cờ hô lý cha? Cả nhớ là lúc chơi cờ mò sò phân xa bản hả. Ồ, có giờ tôi đi đại rõ thế lý cha? Có giờ tôi xây đi đại rõ cỏ. Ờ, đại rõ cỏ dạ? Ờ. À, giờ lý cỏ nhập phong cho dư là sẽ được xây nè. Còn đây là lợi yếu chủ lợi xuyên này là yếu chủ lợi xuyên để xuyên đến chủ đơn này thế nhỉ? Ờ, có ý cho lên cho tôi bác tìm tâm em bế tù phết bụt bác phê ni bán đá phao lào ế bác lâu vô cho tôi xây đi để cho có thế ạ. Ờ, bác tao mô tổ lúc này bác tao mô lần đầu thế thì là sẵn nổi lò nó thế? Ờ, cô chỉ tao mô thế ạ. Chỉ tao mô thế nhỉ? Ờ, chờ mô là chỉ tao mô ý tù cho rong nhỉ? À, giờ lên tiếp là xã thảo các tổ lấy xã tông lấy ở Facebook có bao cả? Cả cái của tôi Facebook sau giờ Yumi lo bia giáo cho nên tờ Anh Kiệt họ của tôi lấy xã tông giờ sườn ó sườn chua chi sườn ó trâu xa ý trâu. Ờ, chồng đâu nè? À, ở chồng. Bạn thích gì xưa thì cho cái gì từ giống mới nhận nữa nè lắm. Cô mua bạn nha. Ở chồng nữa lắm. À, ở chồng. Nhớ chồng hả nó? ก็ไม่หูเลยจ้ากูไม่หูมันนิสัยอ๋อเสียงมันอะไรจ๊ะเสียงมันว่างเสียงมันว่างยังอ่ามดเชี่ยวละมดก็ชาชงอ๋อก็เชี่ยวอีเมลเลยจ้ะอีเมลชี้ยาวเปียอ๋อก็ปัจจุบันตอนนี้กูกันตะก็ก็มอนะเชี่ยวเลยตึกกันตาละก็มอเจ้ามอเจ้ายังอ่าก็เนี่ยเราลุ้นเชี่ยวก็หูเลยจ้ะลุ้นเชี่ยวกันตามอสอสิบุงังอ๋อยังเลยจ้ะอ่าก็เนี่ยหอมตรงหอมนะที่สุดยังอันนี้ลูกจอดในเยอะเลยจ้ะลูกจอดบ้านงอยเนาะอ๋อบ้านงอยจ้ะก็อย่าตัวจีเดียวเที่ยวจ้ะกูอย่าต้นใจจีเดียวในเก่าอ๋อในเก่าจ้ะในต้นนั้นอย่าตัวป๊อปป๊อปเสียเลยอย่าตัวอะไรเช่นตัวป๊อปป๊อปเสียป๊อปป๊อปเสียจ้ะอย่าลืมปั้นเทียนไล่ตัวลูกเนี่ยเจ้าจีเต้าไล่อ๋อจีเต้าไล่ประกาศที่เราปั้นเทียนตัวนี้ก่อนไล่ก่อนอย่าไล่เนาะที่เราสะท้อตัวเล็กสะต้องเลยอย่าเฟซบุ๊กเจ้าของน้องก็ประกาศเลขสตองเลยจ้ะศูนย์อ้อศูนย์จีบเล่าจีเราจ้วยอีจ้วยอ้ออ๋อ Facebook ไหนมันนี่น้อยอ๋อมันนี่น้อยอ่ะภาษาอังกฤษเลยอ่ะภาษาเราภาษาอังกฤษภาษาอังกฤษอ่ะว่าจอนเราเนี่ยว่าเจ้าบัดเนี้ยเจ้าเชื่อเดี๋ยวเนี่ยจะเกิดชีตัวยาจูมายังซึ่งอะไรอ่ะว่าเจ้าย้อนชมอ่ะตัวมั้งย้อนชมที่เราสารเราสัมภาษณ์ก็มีเจียภาษาเลยจ้ะเนี่ยการรู้เบี้ยหูเลยจ้ะกูรู้ไหมฮู้ก็ซื้อก่อนฉันก็มองเสียงลีอ๋อมองเชี่ยวล่ะก็เชี่ยวก็เชี่ยวลีจ้ากูเชี่ยวไม่เจ้าเจ้าพอจังกันตาเถอะจังกันตาก็ยันเราลุ้นเชี่ยวกันเลยจ้าก็เจ้าลุ้นเชี่ยวกันฮู้อันมองสอบพันสวัสดิ์เนี่ยเจ้าฉันห้องเก่าอ๋อห้องเก่าเนี่ยลุ้นรอเถอะเนี่ยระยะเนี่ยเถอะจีเลยเนี่ยเจ้าลุ้นรอของเราอย่ารอคนลีจ้ากูเนี่ยฮู้กูเนี่ยได้กูสีเหล่ากูว่าฟงอ่ะตั้งแต่ในลูกจอในย้อนเนี่ยย้อนจอเป็นย้อนอย่างไอเดียเหล่าฮู้ไอเดียลุ่มหล่อเหล่าฮู้ย่อว่าคนมีใส่แต่ชีเป้มองอย่าป้อรู้สาวย่อใส่สนะโอ้ย่อใส่สนะย่อย่อใส่สนะก็ย่อตัวดีแต่ย่อที่นี่จ้ะกูย่อตัวชิดตื่นใส่ก้อนจอมิสมองเสียงขวางเขียวก็เจ้าหนึ่งกับเล่าย่อตัวใส่ดีแต่ย่อเอ็มศูนย์อ๋ออ๋อก็ประมาณรู้ได้ชีย่อหายด้าจอพ้องจะยืมว่าติดตามก็เถอะเนี่ยช่อง
chỗ nhà chị cứ tin nên cho số lên cho tua cứ giờ tuần sai xin tuần sai con chúa miss mong xem không cho chị nên gặp lâu ở giờ tuần sai đi để cho em xuống nó cũng muốn luôn bê hú bút ký là hàng có xứ cứ giờ tuần sai có mong xem li trong nó giờ xuống số thao ở bê mua cho cái chị tư nó giờ tiền lên từ sát sáng cao của nó lo sao mà sáng cao của lái ở bê của lái của xe của để chúa nhớ cho họ tự phết เทศกาลบุญไม้เพลีบรรดาเผ่าอยู่เตียลั่นตื่นเฉยชีปอนรอได้เข้ากูตูเฟนค่ะไปใช้รอไลกูตูเฟนลุ่มเบย์ฮูเตียปุกกี้ลี P O U K K Y L Y อยู่เตียลั่นตื่นสัตว์ช่างกากูรอสามารถเข้าไปกดไลค์กดแชร์กูได้เห็นกูได้ด้วยไลทอก่อนแม่บ้านช่างกาตูนชัยตีได้ชาวเอ็มสุดอ้อนอวิเตียกูจะเชื่อเห็นค่ะอยู่รอกูจะเชื่อเห็นงออยู่รอเอกว่าตาลุ่มแม่งหวานอ่ะจากพ่อใหญ่ยันน่ะไอ้เนี่ยเรื่องตัวฮะติดตามผู้ช่องยูทูบเลยย่ะฮะเนื้อจารีตัวฉันก็ย้อนหนึ่งติดตามนี่ละนี่อยากต้องมาปั้นสังกัดที่มุขใช่หนึ่งที่นึกว่าอยากต้องมาจะเกะเจียเสียต่อจะเกะสิ่งตัวฉันก็ย้อนหนึ่งที่อย่างนี้เด้อนี่อยากจะมาปั้นสังกัดหนึ่งที่ว่าฉันตอนนั้นว่าฉันจังจะชอบเราย่อปั้นติดตามตัวยูทูบนั่นที่อยากได้ด้วยรุ่นน้องใหญ่จอดปั้นติดตามตัวไอ้นั่นที่ก็เจ้าน่ะเจ้าอ่ะน้องสาวน้องชงก็เบย์ฮุลิจ้าคุณเบย์ฮุนซังสิงมันได้จ้าสิงมุนยามมั่วจะเจ้าละมั่วก็เจ้าเจ้าก็เชียร์ลิจ้าก็เชียร์อีเมจิจิจิสังดีเมจพอจะกันนะจะกันก็ก็ห้องตื่นละก็เจ้าสั้นหมดจ้าก็รู้จักกันแล้วฮุลิจ้ามอสอสิบุญเฮงอ๋อในรู้จอนี่ย้อนเนี่ยอย่ารู้จอเขาเลยจ้ะบัญญวนโอ้บัญญวนอย่าบัญญวนจะอย่ารู้จอนเลยนะอย่าในต้นนั้นอย่าตัวป้าป้าซะเลยอย่าตัวมอเกี่ยวชิดตื่นเด็กคนชั่วเลยอย่าเลยจ้ะเนี่ยนู่นเราไปตัวป้าป้าซะแค่ป้าป้าซะอย่าก็เนี่ยประตูมอตัวรู้เลยอย่าประตูมอหลังเดียวกูชิดตัวมอชิดตัวมออย่าจะจิตอมนะที่เราสาธอตัวเลสต้องเลยอ่ะ Facebook กับประกาศไลค์ก็กูตัวเฟซย่อเซ็งเจวันจีกูตัวเบย์อ่ะชาปลอตรีอ้อจูอ้อตาละว่าจังตัวนะว่าจังมาเด็กจะเชื่อเดียจะเกิดสิ่งตัวน่ะอยู่จุดมุ่งยิ่งจะลีกลุ่มเชื่อสาเชื่อชาติเนี่ยละว่าจังว่าจังอ่ะตัวน้องน่ะพอต้องสัมผัสกันเนี่ยจิตอย่างยาชงอ่ะน้องสาวยาชงอ่ะก็ยาสิงมันได้เชียวยาสิงมังทออ๋อมังทอยาจะเชียนตอนนั้นเป็นจังไม่จังหมัวตัวชีตื่นใส่คนรู้ที่ยาที่เราอย่างมังทอเนี้ยยาก็มุ่งเชียวละผมว่าเกาชาชงอ่ะเกาชาชงยาก็เชียวแม่ลิจ้าก็เชียวแม่ดาชีเจ้าเจ้าที่เขาแชร์ได้เหรอก็ย้อนรู้จอดเองก็ย้อนรู้จอดขังไข่ตัวก็จีได้ยาวที่ลิจ้าจีได้ยาวสุนจีสุนจียาก็ผมว่ารู้ได้จีอยากให้ดาจะเอ็นซีเลยอยากจะติดตามก็เท่าก็เลยพัฒนาการนี่สาสปอร์ตเป๊ะจอนใส่ก้อนจอเราสปอร์ตกูนะเย่เล่นการมูต่อไปตุ้งเพจเทศกาลบุญประเพณีบรรดาเผ่าเหล่านะได้สามารถมูติดตามเป๊ะมูกดไลค์กดแชร์และเป๊ะเตาแค่กดดูเฟซบุ๊กเกย์ยอนูสไมสเปลเย่ N O USMILE Happy Moon New Year นี่อย่าชิดตื่นดอนนู้ตื่นจอดดอนนู้ตื่นอ๋อไปรู้ว่าชาวปอปอน้อยเยอะรู้ว่าชาวปอเชียน่ะย้อนดอนรู้บ้านนาคูนเมืองแป๊กสังเสียงขวางไปอย่าชิดตื่นนู้วันที่เก่าจั่วมุจอนตัวนู้วันที่นิ่งเก่าช้าเจนู้ในวันที่นิ่งเก่าดอนนิ่งเก่าช้าเจนู้ว่าไปเจียสีโอ้ไปย่าย่าว่าจังตอนนั้นว่าจังมาเดี๋ยวจะเชื่อเดียเนี่ยจอนใช้ชิดเตือนใช้คนรู้นะอยู่จุดไม่ยิ่งจะลินในรู้เชื่อสาเชื่อใจสิ่งอย่างว่าจังตอนว่าจังอ่ะว่าจังจะตัวน้องนะเดียกูอยากสัมผัสหนึ่งจีเยอะจังอ่ะน้องสาวเยอะจังก็ไม่หูเลยจ้าตัวไม่หูไปคนสิบของเราไม่ใช่เจ้าละแต่ชีน้องก็ไม่ต้องยงเก่าเชื่อเจ้าเดี๋ยวจะเก่าจีแล้วก็เชื่อเลยจ้าก็เชื่ออีเมดชิจจ้วแล้วชีก็ชักก็เชื่อเราเปียเราเซนเนาะอ๋อก็ตัวได้ยาวที่ดีจ้ะก็เลยก็ตัวได้ยาวก็อีอ๋อฟังในเชิดในเชิดดามุสยาเปียแค่นั้น
giờ linh đại chế à có là giờ chủ một xe này thì giờ có bấm luôn đi chả đó à giờ phong giờ giờ là giờ MC thế bây giờ cho đi cho chị thế còn là một sáng ngày có thế giờ nhất là họ xong từ nhân tập bé tu phết mua luôn bé hội gia thi sĩ cán buôn bá bên nhì nên mua phim cho bên bá sắm lo nhớ họ tu phết nên bá mua tìm tam bé cho thi sĩ cán buôn bá bên nhì xuân phao mông tại nên bá mua cổ like cổ share đó bé nhá thi á ฟังนี่เป็นกำลังใจเจ้าเป้จากนางงามย่าวีแต่เป้อย่ามั่วเก๋ชี้ตื่นย่อเจ้าวันที่นางเก่าเจ้าเจ้านางเก่าชานย่อเจ้ารุ่นอีพีเนาะนั่นแต่เป็นรุ่นชาปอเชียลินดาเสียจ้าย่าลีก็ปัตตมัวหลงดองเลยปัตตมัวตัวรุ่นเนี้ยกูชิตามัวชิตามัวเดียจ้าย่าชิตามัวนะที่เราสาธอตัวเล็กสาต้องเลยย่าเฟซบุ๊กดาวน์โหลดเดียจ้าไลค์กันมากูตัวเฟซหัวจ้าปาฟ้า P A F A A K อ๋อฮะกูตัวเบอร์ไทยเป็นรอบไลค์ไลค์ลมลอยอ่ะ916-12-116ว่าชอนตอนนั้นว่าชอนได้ใช่ไหมบัตรที่จะเชื่อเดี๋ยวจะเก็บชื่อตัวอยู่มวยยิงนั่นแหละว่าชอนได้ใช่ได้เหรอย้อนชองตัวหมอย้อนชองก็จะเสียงมอเตอร์เชียร์เสียงหาวเบย์ฮอลลีจ้าฮงกงนะมอเตอร์เชียร์ละมอนังกอจีว่าชอนกันตาชิกาละกันตาละยิงชิกายิงชิกาละตาโตเชียร์ละtần đấy nó là nên nhau họ từ tôi bỏ bỏ nó bé nhó họ trả bỏ nó xíu nhóm bắn nhọn à nhóm bắn nhọn nó rồi là rồi nó nhớ thắt trả được kia bé nhó đã cả trả bỏ tại sao sáng đã rồi là từ tôi bỏ bỏ nó tao chờ nó là giờ nhớ gì một nữa nè tôi sợ nó là tôi tao nó đi bé nó nọ giờ lấy gì nó thì ít thì ở chỉ tôi là chỉ tôi à thì ít chỉ tôi giờ thì ở chỉ tôiนี่ตัวตอนบนนั้นละปตอนเทลัยตัวรู้เลยอะปตอนเทลัยรู้เดาเดียชิตอยชิตอยละยังชิตอยนั่นประกาศที่เราปั้นที่ตัวตะก้อไล่มายังการนั่นที่เราถอดกับตัวเลสต้องเทตัวเฟซบุ๊กนะก็ตัวเลสต้องย่อส่วนอ้อส่วนชายีชีพแล้วชีชาส่วนเปียก็ตัวเฟซบุ๊กย่อไอ้นาฮาก็ปังกัสต้องเด็กก็เที่ยงได้มาอันที่เราสัตว์ถอก็ตัวหน้าโปรไฟล์Facebook ตัวของน้องที่อยากไล่มาเลยที่เชื่อไล่ก็ตัวของเด็กยอดจีอาไทยลีเดอร์ตัวของน้องเลยเจ๊แต่เจ้าไฮลุ่มเบ Facebook สุดเจ๋งเราไปเชื่อจีไล่เนี่ยที่นั่นนะไล่มาแล้วยังย้อนเนี่ยปอนเนี่ยเนี่ยยอดตัวของ YouTube รอเลยเชื่อจีตอนเนี่ยเจ๊แล้วจีไล่นอนได้ถ้าเจ๊แล้วเพิ่งหนุ่มเบ้เจ๊ไอ้ตุนชายเดินหน้าก็มุดถอนตัว Facebook เลยตัวเลสต์ตัวก็จะจังชอบจากจังกุลีเป็นมุดเชื่อจีไล่หนึ่งที่นั่นนะอย่าเดียวกันชาวไลน์เลยเด็กก็ไม่ตีแล้วชาต่อยาเอ้บุรุษกองไทยฮะไทยก็เนี้ยไทยก็ตัวเฟซบุ๊กเนี้ยตาวเลยอ๋อชนตาวนะอ๋อชนตาวเถอะวันนี้จะเชื่อเดี๋ยวยืนเถอะตาวตัวรู้ตาวเชื่อสารนั่นเหรอนี่ตัวจะเล่นเดี๋ยวน้อตัวน้องสาวเอื้อซะตัวไหนก็ตัวน้องสาวละยังไงก็ตัวน้องสาวมันจะเชี่ยวละเนี่ยมันกับเรากับเราเชี่ยวละโอ้เนี่ยเราลองจีรู้เนี่ยเราลองจีรู้ยังยังไงเชี่ยวนั่นตัวยังได้เลยรู้ยังยังก็โอ้เชี่ยวแต่จะไม่ตัวจีเนี่ยเราลองเชี่ยวไม่ตัวจีเนี่ยรู้ที่รู้ยังยังไงก็เนี่ยที่ก็เจ้าหัวลิจ้าหัวปานังอ๋หัวลิจ้าเนาะปานังปานังเหรอยังไง我想到呢，我吃呀。你要种啊，冬木啊。哎，你要种啊。这些什么的吃啊？这些什么呀？白胡李家。龙白胡说呢。莫吃香了。莫搞酒啊。你要喝得多啊，爸爸呢？白牛的晒什么呢？哦，我们晒什么了？要个。你要给好晒什么了呀？你要卤肉胡李家。nhớ cái họ sẽ sống buồn nó nên tới tòa tàu chờ nó là bé tới tòa tàu bé nó nọ nên tòa bỏ trống thế à bé tòa chạy dĩ lăng nhau chạy dĩ lăng thế là để thế gì là tòa thế là do mà cho viên cháu nhá thì của phó của mẹ là nhá giờ lên thì bỏ tàu lái à vào đó có phó thế có mẹ là chẳng chỉ tàu lái giờ chỉ tàu lái là bỏ cả thế là bán thế tôi được đó thế àcả cơ mà giờ liền thế tôi lút tiền mà tất nhiên lâu rồi là nhá ok thế bạn chủ yếu sẽ rong sao cái lút tiền gì vậy
ยาเลติเราสาธอก็ตัวเลสต้องเลยเฟซบุ๊กตอนนกับปากกากาก็เลสต้องยาเลจ่ากูตัวเลสต้องย่อยส่วนอ้อส่วนอ้อจ้าชาอีเจอ้อเจ้าเปล่าหยีอ๋อเฟซบุ๊กนะFacebook ye shuo ya no so da le ko yan de ye shao wa o lu mi ka ko shuo wa de mo pa sang ke la a ka pa jang ka da a ku chi ka la ka ta ma sha la o ka ta ma sha la ya a ye ta da zhe xiong no la ta ta zai no o che nyong da ban da che wo de chi se a ro ko ne ku si la wo liao de wo de ko sa o wo de ko se ya ye li ma bo de la ya bo de wo ta de ko la yaBe tu xi wo be bao de sha ne ma, ta xi ya le de wo la ye yong wo de wo la ya. Ah, gu yao ya ma. A ti lo sa tho ka to na profile a Facebook, ka lo sa tong ba yan de ka. Ah, tai de hao de xi. Ah, lai ge. Lai la. Ah, ya lai de. Chao ye tai ge zhe zhen de hao ye. Ti lin tian lai bao de ni da, ka fa de ka me le. Ah, lin de.ตอนไม่แม่น่ะกูจะพ้องจะยืมระยะจงใช้ใช่ไหมในเช่นใดตอนน่ะเดี๋ยวจงตัดต่อเชิดตัวนับโปรไฟล์เฟซบุ๊กตอนนี้ก็มัวกับล้อๆน่ะก็มัวกับล้อๆก็ตอกเกศกับล้อๆน่ะตอนแม่กูต้องรู้สัญญาโอ้จิ้มสัญญาละอ่าบะยาอ่าตอมเมเมนะนึลุสะต้องจิมสัญญานะเจอ่าเนชอชิไลเทนะยะเลตอมเมเมนะต่อไวไฟเลยนะอ่าต่อสัญญาณได้หลอๆเทจ้ะWe saw go ya, ya di lau bu, wa saw go ni, dang chua ni. Ati la lu ta tiang. Bu saw mi ya mi la bu long la ya. Bu saw nong na. Ah, lin da. Ah, ya nong tui ma li da ka. Ah, ta lau ya ta ki sa. Ta ki sa ya. Ah, nong nong ka nong sa. Ah, ya ta ta ยี่เลียก็ต้นนับไปจนแต่น่าต่อจะยาวเลยจะเชียงน่าเลยกูต้นนับไปจนแล้วต่อเชียงน้อยเชียงที่เป๋เหรอโอ้ยี่เลียก็ติดตัวต่อเป๋เชียงน้อยยาวโอ้ยติดตัวเป๋เชียงน้อยเป๋จีบอกันเลยชอบจีบอกันแล้วนั่งจะจ้องจะจีบอกันยาอย่าตาล้ำตัวรู้ตัวรู้ไปมั้วจะใหญ่บ้างจีบอกันแต่สิ่งเดียวนั่งจะจ้องจะจีบอกันซื้อหล่ะดัชเซอร์นะก็จนต้นนี่หรอยี่เดาเชื่อใจน้องเชื่อตาก้อนนี่อ๋อเลยอ่ะว่าจะย้อนจองอ่ะต้องมั้งย้อนจองก็ย่าใส่มงได้จี้อ่ะย่าใส่มงเล่าอ่ะเบย์ฮูลิจ่าฮูนุกูอ่ะมั่วจะเชียงเหรอมั่วเก่าเป้ก็เป้อ่าโอ้โอ้จ้ารอเชียงหมดเลยจะชิเหนียวเขาอยากเก่าเป้ซะนี่เนี่ยที่นี่จีนอ่ะจะอยู่เนี่ยจะเก่าเป้เชียงไอ้รอเชียงต่ำหมดเลยจีบเอาเลยอ่าย้อนลูกจอดตัวป้าป้าหนาย้อนพอมีใส่คนมีใจตีนะสิล่ะปัจจุบันได้จักกันได้ก็มาได้จีมาเป๊ะก็ได้ลูกเช็คก็ฮุลิจ่าลูกเช็คก็มาส่งมาสวรรค์ตัวป๊อปน่ะตัวจันนุล่ะตัวอนุนน์อนุนน์ปัตตองเทียไรตัวลูกจิตตาอย่าจิตตาไรน่ะประกาศที่ลงเทียอีตัวละก็เทียไอ้คืออย่าลืมสาธอก็ตัวเล็กสันต้องเลยอย่าเฟซบุ๊กดาวน์นอยก็ตัวเล็กสันต้องอย่าลืมจ่าจ้วยหยีเปล่าอีอีสุดจ้วยเปล่าอ๋อตัวเฟซบุ๊กไหนนูกูลองกันมาไอ้ลิจันเนาะนูกูลองกันมาเยลีก็ปังกาสะต้องต้นเนาะสากก็ขี้นับโปรไฟล์ไทยเกิดอะไรใช่ยังก็ปังกาเล็กเยลีขี้เช่ตัวน้องก็ยังตุนใส่ยกหัวล้อหันเนื้อเด็กก็เป๊ะชงซื้อได้สิหนูต้องจีริกูแล้วนะเนื้อเชือกก็แก่เลยนะจะป้องจะเย็นนะอย่าละเตียนนั่นหรอกกูติดต่อเนื้อฐานเนื้อเนื้อจิตเอาดอนหุ่นยงแต่สิ่งกูรอจังวันเนี่ยละเดียก็ติดก็ขอนับไปดังกระไร
我撞到呢。我撞了。啊，都下大雨，个都弄少了呀，哎。要个都年老。年老了。哦，啊，你那节过年那天谈的，我撞到呢。我撞。No， 爱啥三八干么子啊？啊，你撞我弄少。你撞我。搞弄白好了咋？我没呀。我撞伤了。我搞酒哦。我就干到，就攞出够咯。干到啦？干到冇下跌，只咪干到了。哦，不呀，都不打的个都弄少呀。都弄少。嗯，你都不包暖贴，不到来都露天。上几到来？几到来啦？也几到来呢？地老天都那个呀？来个。那些地老沙头都累死，冬天都费事不得好呢，不来。都不是都要去到找一找二七数，都 Facebook 要买鸭肉，买鸭肉呀，啊，做得多少了讲？做得多，哪都做得到。哦，不呀，我赚到呢。我赚。要上啊，都冇啊。啊，要上。个月什么了去啊？什么了哦？买好了咋？买好八号啊。冇吃香了。个都能够不老香了。够不老香？嗯。哇。能搞不了？能搞不了？哦，能搞不了小了？嗯嗯。搞了些个呀？我讲。搞没没的咋？搞一没着就着。哦，一没着就着呀？要搞得到宝宝呢？要那满载龙吗？满载龙了？嗯哼。哦，得到宝宝呢，到成龙了？啊，那毛天龙呢？到。那毛天龙哪只呀？要连铁不到来走路？嗯。不到来轮到？啊，知道来了。知道来了。要接到来呢，不搞得了半天都那个。啊，大妈，要得了，我得先铁了就。啊，得了也太个的好，啊，得了嘛，练铁啊，就碰见了也就得了也彻底没干，好了那个呀。啊，我有唱。但是得了啊，啥淘个都来，啥冬天都费事不着那样。啊，来个哦。啊，啥冬的讲？侬东北啥冬？顺哦顺，就北七下一老北七。嗯。啊，费事不呢？啊，我都 Facebook 红的八红啊，八红啊，你呀，把小生的听，七小小八红啊，是八红啊，那忙死了呀，啊，那米干，啊，那米干哦，那米干啦，啊哈，啊，个广告收到多啊，啊，广告去，啊，那就啥个个 key for five 啊，个都 Facebook 的来呀，啊，来嘛，哎，太给的好呢，啊，那天车到高的好点，每天那些那黑里那些来啊，木车进来呢，要去包呀，那个车就到就中了的呀，啊，要要，嗯。啊，那那那太得打那声个。啊，你鸟着晒龙了呢？把我料带里家的。啊，去我料带哦。去料带了，鸟是啦。啊，别我那罗乡农的活捞地方里捞。捞地好累啦。啊啊。啊，够好累的去。啊，那我好累的，日本呢，这那也好累，那是。哦。够么好累，日本也好累呀。啊啊要。啊，捞到这里呢。那好累，都去到水里哦。哦，不要。啊，够么到这小地。啊，能摆到北上啊。哦，么到北上要。啊啊要。哦，地内么好累的去，地日本。啊，那我啊，叫干么哈？那肉么？不要，也离不着干么了。啊，啥都去着了。去着了呀。啊要。啊，么也得不靠些的。够。地主么忙呀，这个鸟鸟名字，那是个鸟到呀。不要。哎呀，李姐，你到底没到北乡去？南阳岛了呀？啊，南阳呀。中山岛呢？啊，中山岛啊，你那爱炖鸡汤多宝宝呢？中山岛呢？啊，我了解。啊，这就是的，找卡老好累老了去，有两天路呢呀。嗯，南阳呀。我转到呢。啊，我了解。养生啊，都冇啊。啊，养生。搿要什么来吃啊？要什么捞？买好来吃。半招。我吃小了。我那个小。那个小呀。啊。你老早得多不饱呢？喏，他们晒没弄黑。哦，他们晒的啊。得多到成都哪了啊？多到南坡，端头南坡到成都。哦，端头毛是呀。呀。你有啊，不饱的那成都嘛，这还没吃。嗯，到安龙寺是。安龙寺是呀。啊，搞不着干的啊。
去搞。搞大了。搞大么虾的。搞大么虾呀？搞大么虾呢？我来取噻。上很久了。上很久了。上一个好的。上两在农海呢。两好到了农海呢。我喊十块钱要的好呀。有个。得了，十块钱到别车厢了。到一厢了。更狠了呀。他们俩去给。人家说的被拿人家来的呀。来。原来的断桥去了呢，不断桥来多少天？过来了。来一天了。嗯。来家去报价了呢。得。你没事了啊？啊，娘得。娘得了。这样的了，不就呀？啊，可能嘛呀，啊，路海边搞着长头长大，知道该知道了，人家不知道了，人家眼里的电脑上头个都累死，动了也费劲，不干不干。嗯，来个。哎呀，黑的好那呀，啊，可能是山里家的呀，啊，那顶板的，那顶斜，那顶啊，只有在家那顶里子呀，啊，眼里黑个都累死，动身。顺啊顺，就下到徐家去找找。好，费劲不呢？烧的米勒 ML。不行，我讲到呢，买点这些的啊，想吃了，用锤子给干些的，按照着啊，都撸都吃完了。我讲到啊，谢谢。你好，侬嫂。啊，你好啊。刚背后的家。我没有电脑。省得去啊。省门吧。我吃香了。我搞一箱哦。我讲干到的。嗯，先搞干嘛？搞没得去。搞没下香了。你好，得到包包呢。有农海的哦，原来在读啊，古太丹的铁哥姐，你有朋友了，木了？有朋友。哦，你有朋友了？嗯。哦，到你那么几种一家呀？几种的？啊，这个有联络了？有有嘛，有联络。哦。原来不当天来到路的，到包包了呢。去用钱走路啊，到西子。啊，到西子了。嗯。原来用钱来接了啦。起来了。原来不干的喽，半天多天原来呢？订了半天都是个呀，来嘛。原来的订了他，搞到 Facebook 里呀，都来山东都好拿呀，干不干？嗯，来个。啊，来山东原来呀。就我旗下去捞一招。哦 ，Facebook 呢？还在后，到在没多了呢。哦，不要。嗯。啊，有成龙的吗？这个？大鸡哦。大鸡呀。嗯。原来他这顿就是这样。嗯，要。啊，你成龙多啊？多二零四。你要认识了啊？嗯。哎，你这进来几多了？啊，来七多啊。哎，原来来进车站，别不信了。嗯，只有年纪。哈哈哈哈哈。只有个只有年纪啊。啥还领得呢？年纪的比较老嘛，年纪都是比较多的些哦。嗯。我讲到哪了？啊，我讲。你要讲啊，东木啊。啊，你要讲啊。这是什么的车啊？什么了？背后的车。背后哪呀？哦，哪呀？中国的小拿工具到台的中国的再拿工具搞了。要吗？嗯。多宝宝的呢？到成龙了。到老农了。老农了呀。啊。不当天来到哪天？过几到来那天。几到来那天呀？嗯。要几到来就小拿这个淘费直播贴淘来十栋了，咱那保费啊保费直播贴保来十栋了，就每家人年那的时候得到起来呢，就上淘这个淘都切呀。来个。呀，你讲。都 Facebook 好，侬哪样？嗯，好，你收到呢？包包几只卡了呀？七包，整一大包啊！好了，这开多少？还轮了呢？还轮了来吗？哈，九三六四三三哈。哥，我好累，好的呢。我很什么水，人等不下的哦。哦，人等不下呀？嗯。现在看侬些啊，搞吃香了。哦，现在么能够不香哦？能够不香呀？嗯。哦。他到时候让我你接呀。几方里？哈哈哈哈哈。啊，我还怎么在那？本来我很天，本来我不啊能够撑两个天。估摸着的天。估摸天呀？嗯。也就从侬个营养的还怎么在呀？嗯，要。啊。我想到呢。我找。嗯。白星期在哪天？上哪天都是。啊，像那还有像车了，这这还能几个？这还能这个太多呀？嗯，我讲到呢。嗯，你要上啊，东木啊？你要上啊？这有什么的车啊？这有什么老哦？背后的车？我帮你。啊，没吃香了？都没能够香了哦。你好，得多包包呢？啊，你
ตอพนงามใต้นะสิอ๋อพนงามใต้ยังยี่ลีตัวปอปอนเราตัวเชนุล่ะตัวเตาเล้าหนูหนอเล้าหนูปอตัวไล่ตัวลูกเนี่ยจิตเตาเลยอ่ะจิตเตาอย่างยี่จิตเตาเนาะปกติเราเทตัวลูกแล้วก็ยี่ลีเจ็บปั้นเทียปั้นเทียยี่ปั้นเทียเลยยี่ต้องมั่นเลยสต้องเทียมั่นเฟซบุ๊กที่ลีติดต่อไล่ก็ตัวเฟซบุ๊กยี่ลีจ้ะอ๋อปานนีปานนีย่างเลสต้องไหมจ้าชาดาวหยิบแล้วจ้าสุนชีว่าจังทองนะเออเชื่อจ้าย้อนจังอาตุ่มหัวย้อนจังกะลุ่มเบย์เขาเลยจ้าก็โฮมไม้เอาใส่มือได้เชียวสามองเล่ามั่งจะเชียวละย้อนหัวเก่าเจ้าซะเก่าเจ้าอย่างเก่าเจ้าแต่สิก็ตัวเชียวอย่างลิกูหรอเจ้าเขาซะก็ปัจจัยกันตากูจิกาละกันตาละตาซะตาละนี่ย้อนเขาติดตัวปอปอนอ่ะเป็นย้อนล่างอ้อนโอ้ย้อนล่างห้องอย่างล่างอ้อนหนูล่างอ้อนเหรอโอ้ล่างอ้อนอย่างตัวปอปอนอ่ะตัดเชนู้นเลยย้อนขอตัวตาอ้อนหนูได้ใช่ไหมโอ้ฮัมต่อต่อโอ้พยาอย่าลืมไปต้องเทียนไรตัวรู้เที่ยงเจ็ดจิตเอาไรเลยจิตเอาไรเหรอจิตเอาไรเนาะที่เราถอดตัวเฟยเทียตัวเล็กจะต้องรอหนอประกาศก็ตัวเล็กสัตว์ต้องยังไงจ้ะตัวเบอร์ย่อจ้าอีเป๊ปเล้าชาจ้าสุนีพอตัวเฟซบุ๊กเนี่ยเนื้อชาวไม้ต้งแล้วสาทอก็ตัวน้าโปรไฟล์ด้วยเขาไทยเกียร์ด้วยเขาก็ประกาศไรมาประกาศอย่างเรียนแต่ละที่เห็นอะไรก็อย่างยังไงจะก็เช่าก็รู้สัตว์ต้องอย่างจิ้มสัญญาละจ้ะจิ้มสัญญาเจ้าของกุญยขอมอบเป๋าว่าหลาไทยเจนเช่าน้องไม้น้องไม้อ๋อไม่ยากยาลิเจเชียวจ้ะยาเดียใช้เฉลี่ยแล้วละเชียวจ้ะนะว่าช่างดาวอ่ะว่าช่างว่ะย้อนช่องอ่ะตัวมัวย้อนช่องก็ลุ้มไปเขาเลยจ้ะกูลุ้มไปหัวไม้เนาะเสียงมันได้เชียวเสียงมันเบื่อมั่วจะเชี่ยวละมั่วเก่าชาชงอ่ะมั่วจะกันตัวเดียชิกาเหรอเก่าตาเหรอตาเสือตาเลยอ่ะยังรู้จักตัวปอปอนแต่นะยังบ้านงวยนะเสือบ้านงวยเสียอ่ะตัวปอปอนเอาตาเชนู้นแหละตัวเตาชีนู้นเราหนูหนอชีนู้นแหละเทียบปอตอไรตัวรู้เดียชิตาไรเลยเจ็บพังเสียสายวะชีสายเนี่ยต้องชิมาเลยพิงสายอยู่เลยจะเจ๊งมาจงกุลีตัวเตือนยุนชายตัวเตือนยุนชายยี่สงวนเนี่ยจะป้อนเนี่ยนะจงชาเป็ดจะที่ไหนนะไปยังยอจะลิจาระยาจงเชียนู่นน่ะตอนจีก็ยี่เหลี่ยนเดอที่เราอยากถอดกับตัวเฟซบุ๊กเทียตัวเลสต้องเราหน่อกับประกาศไรก็ยี่เหลี่ยนเทียกับตัวเลสต้องได้ยังกูตัวสต้องเจยอศูนย์อศูนย์จ้าอีศูนย์จ้าศูนย์อเป็ดชี哦 ，Facebook 呢？哦 ，Facebook 这收点美文呢是？美文呢呀？啊，有那个广告是通过那啥啥个个黑客来拿 profile 呀，来去查那个呀？啊，到嘛？这个的到海里的嘛，每家黑客里头自己啊，家的咯，伢地没干了呀，伢自己讲了查出来呢，就那点啊，啥个的没太给的被晒被的查来了呢？ยี่ดีก็ชาลัดดีก็ตีตะกาละเปียใหญ่กูอ้อตุ่นน้องใส่น้องหายไทยว่าชาวน้องนะว่าชาวเนี่ยตัวปอปอนตัวนั้นในชาลัยอือออลเลนส์ในออลเลนส์สิยาอีวินยาวสิยาว่าชาวน่ะชินเจดว่ายังชงอะไรตัวมั้งยังชงกูต้องจะต่อเดียร์ชงกุลีใช้นอนจิกก็เลยยังยังไหมยังกลุ่มเบลฮุลจันเลยเนี่ยตะกั๊กเฮียด้วยใช่กลุ่มเบลชัวชัวสิงได้ใช่ยังสิงมั้งว่าชัวสิงว่ายังคุณจะต่อเดียร์จิกก็ใช้นอนแล้วแต่ชิชงนอนยังทั้งชัวจิกก็ยังยังเชื่อว่าก็จะต่อยจีเป็ดจังตะกั๊กจิกก็ด้วยเดียร์ยังเลยติดตัวปอบป้อนเดี๋ยวเราต่อชนุ่นเลยตัวต่อหนุนนอนซะหนุนนอนซะละยังเลยช่วงนอนเนี่ยปอบต้องเทียนไรตัวลู
ชูนอจิต้นเทียลี่อ่ะใช่นอนละจิไลชูนอนละจิไลไปใช่นอนจิไลชูนอนจิไลลี่อ่ะชูนอตัวก็ทิ้งเลยเถอะชูนอตัวกูเดียกูตัวพุ่งยืออ่ะก็ตัวเนี่ยล้วนเลยอ่ะตัวเนี่ยเราใช่นอนเลยกูตัวเนี่ยล้วนแต่นึกจิต้นเนื้อยืดจีเลยเราจิต้นจิต้นอยู่อ่ะแต่ชิมาเนื้อเนื้อตัวเจ๋งอ่ะอ๋อไปยาอ่ะจะพ้องจะเย็นอ่ะแต่นอยตัวชัวฟ้าอ่ะในตึกจะจะเจอกูเลยอ่ะเนื้อจะใช้นอเชฟเป็ดเจ้ากูจะไทยเนี่ยเลยอ่ะในยังจะจะเจอตัวชัวฟ้าเนาะยังเล่นตัวชัวนอกูจะขันจีนี่กูจะขัดไทยตอนนี้ใช้ตัวตัวนี้จะชัวฟ้าตัวนี้เสด็จจะเจ้าเทียนเนี่ยเสด็จเงี้ยเนี่ยนะยังเล่นตัวชัวนอกุนจีนี่ละกูจะขัดตอนนั้นท่านึกจิตเอาเยอะจีเล่นตัวเจ้าเสียละตีตอนนั้นตอนน่ะชัวนอจะขัดถอดก็ตัวเฟซบุ๊กเทียนตัวเล็กสตองยาก็ประกาศกะค่ะตัวเล็กสตองยาลิจ่าตัวเล็กสตองเจียตัวกูใช้นอเทียนได้ชิมากูจะขัดให้ตัวเยอะจะจ่อเป็ดจอบจ่อจ่ออ่าตัวเฟซบุ๊กไหนเออชัวว่าชัวว่าอย่างยันเรียกชื่อน้องยศทอกก็คลิกกรุณาโปรไฟล์เฟซบุ๊กตลอดแกก็ขออีกเดียวเราไม่เช่าจิตเตอร์นั่นเออเปียกก็รู้สตองปัญญาเนาะก็รู้สตองเองไฟตาไฟตาเดียยันเรียกจะพ้องจะเยอะทอจิตเตอร์นั่นเนื้อหาเดียวเนื้อรู้สตองเบตเตอรี่ตาเลยอย่างยันเรียก超起来着呢，但是你们少点说饭的蒙子呀？要嘛。少多多的辣呀？杨林大姐，你们超的呢？说饭呢？你超的肉也就薄些。我讲到呢。要说啊，多么啊？你说。可以什么的吃啊？我要什么泡？啊？什么泡？哦，木泡了。杨林姐，可以提了叫么子啊？có mất chất xong lắm cũng mà có chất xong lắm có chất xong vậy à bắt chước cần đó à chỉ cần đó nhớ học từ tôi bắp bắp nào nhớ cho lũ hôm bạn tôi ô nhớ lũ hôm bạn tôi giờ à lũ hôm bạn nhớ lúc giờ hồi giờ nhớ năm thôn là tôi bên trên lên tôi bắp bắp nào tôi ở bên lên thế ở bên lên thế là tôi tập chân nữa là bếp lóc nữa rồi bếp lóc nữa là ยังเลี้ยปตอนเดียวไรตัวรู้เดียวยาจิตเอาไรเลยจิตเอาไรเหรออ่ายาเดียวจิตเอาไรเดี๋ยวประกาศที่เราเดี๋ยวตัวรู้เด็กก็ไรมายังเลี้ยเดี๋ยวสาธก็ตัวเล็กจะต้องเทสต์ตัวเฟซบุ๊กเราหน่อยอ่ะกูตัวเฟซเจชอบมาหัวท่อนะเจ้าเล็กจะต้องเนี่ยเล็กจะต้องจ้วงจีเอาไปปล่อยไปเจ้าสาธก็ตัวเฟซบุ๊กเดี๋ยวรุ่นน้าโปรไฟล์ไทยเราเปล่าก็รู้จะต้องไปยันหนอย้อนเหรอยังเล็กเคลียร์ได้ตีเราอย่างไอ้เมื่อกี้เราใช้อะไรอย่างก็คลียร์เด็กก็ตีเลยตอนเด็กกูอ๋อตัวเกิดตลอดไทยซะต่อไปเมื่อไหร่จะพงจะเยอะเพราะเราอยากไปตรงหมอนยัดตัวฉันหรือว่าบางน้ำท้องตัวยังเล็กเด็กกูอยากก่อนเราเคลียร์ในตัวเฟซบุ๊กตอนนี้นะไทยเคลียร์ในเรื่องเฟซบุ๊กก็ตีเลยชัดต่อว่าชนเราเนี่ยน้องเนี่ยว่าชนเนี่ยอยู่เป็นชนนู้นมาลีตะก้าได้เรานู้นปอนเราตะก้าเหรอนู้นปอนเราที่เนี่ยในตัวในเชลียในตัวเชมีไม่ตัวเชมีซะตัวเชมีซะอย่างเราเชนเราเนี่ยยังเดียวชิดอมูนเราฮาเราใช้ที่เราเดียวที่เราเนื้อเจเจของเราเนื้อเนื้อชัดตีเต็มซะว่าชนเราเนี่ย